పరిస్థితుల్లో ప్రతి ఒక్కరిలోనూ రోగనిరోధక శక్తి అధికంగా ఉండాల్సిన అవసరం ఉంది. అలాగే ఈ చలికాలంలో దగ్గు, జలుబు, గొంతు నొప్పి వంటివి చాలా తొందరగా వచ్చేస్తాయి. వీటిని అశ్రద్ధ చేస్తే ఊపిరితిత్తుల్లో కఫం పేరుకుపోతుంది. ఇది అనేక రకాల సమస్యలకు దారితీస్తుంది. దీనికోసం ఒక మంచి చిట్కా ఉంది. మన ఇంట్లో సులభంగా ఉండే వస్తువులతో దీన్ని తయారు చేసుకోవచ్చు. ఈ చిట్కా కోసం తమలపాకు, అల్లం, తేనె ఉపయోగిస్తాం. డయాబెటిస్ ఉన్నవారు తేనె లేకుండా తీసుకోవాలి. సమస్య చిన్నగా ఉన్నప్పుడు ఈ చిట్కా ఫాలో అవ్వచ్చు. సమస్య కాస్త ఎక్కువగా ఉంటే మాత్రం డాక్టర్ దగ్గరకు వెళ్లి ఆ సూచనల్ని పాటిస్తూ ఈ చిట్కా ఫాలో అయితే తొందరగా ఉపశమనం కలుగుతుంది.